హాయ్ గైస్, అందరు మంచిగా ఉన్నారులే. సో ఏం చేస్తున్నావు ఈరోజు నాన్న నేను ఎగ్ ఫ్రైడ్ రైస్ చేస్తున్నానమ్మా. నేను స్టార్ట్ చేసేస్తాను. ఇప్పుడు ఆల్రెడీ అండి నేను 2 స్పూన్లు ఆయిల్ తీసుకున్నానండి. ఇప్పుడు కొంచెం ఆయిల్ హీట్ అయిన తర్వాత ఆయిల్ హీట్ అయిందమ్మా. ఇప్పుడు 2 ఎగ్స్ వేసుకుంటున్నాను. కొంచెమేనమ్మా సాల్ట్ వేస్తున్నాను, కొద్దిగా. ఎక్కువ కలుపుకోకూడదండి, కొంచెం పెద్ద పెద్ద ముక్కలుగానే ఉంచుకుందాము. సిమ్లో పెట్టే ఫ్రై చేయాలమ్మా ఇవి. ఎగ్ కూడా తీసుకున్నానండి, ఇవి కొంచెం పీసెస్ చేసి ఇవి కూడా ఫ్రై చేసుకుంటున్నాను. అంటే పిల్లలు ఇలా తినటం కూడా మంచిది కాదండి. ప్లేట్లో తీసేసుకుందామమ్మా. ఇంకొక స్పూను ఆయిల్ తీసుకుంటున్నానమ్మా, ఎందుకంటే ఆ వెజిటబుల్స్ మొత్తం దీనిలో ఫ్రై చేయాలి కదా, అందుకు. ముక్కలు ఫస్ట్ ఫ్రై చేసుకుందామమ్మా. ఇదండి కొంచెం ఉల్లిపాయలు కూడా వేసేసుకుందాము. కొంచెం క్యారెట్ కూడానమ్మా. క్యారెట్ ఊరికి ఒక చిన్న పీస్ మాత్రమే తీసుకున్నానండి. ఇవి స్ప్రింగ్ ఆనియన్స్ అండి, ఊరికి కొద్దిగా తీసుకున్నాను. క్యాబేజ్ ముక్కలండి, కొంచెం పచ్చిమిర్చి ముక్కలు, కొంచెం కరివేపాకండి, కొంచెం కొత్తిమీర. అంతగా ఫ్రై అయ్యే అవసరం లేదండి, కొంచెం లైట్గా ఫ్రై అయితే చాలు. ఇప్పుడు నేను బాయిల్డ్ ఎగ్ ఎందుకు తీసుకున్నానంటేనండి, కొంతమంది పిల్లలు ఏంటంటే బాయిల్డ్ ఎగ్గే ఇష్టపడతారండి, ఇలాగ భుజియా టైప్ ఇష్టపడరు. అందుకు నేను ఒక బాయిల్డ్ ఎగ్ కూడా తీసుకున్నాను. కొంచెమే సాల్ట్ వేస్తున్నానమ్మా. నేను 1 స్పూన్ కారం కూడా తీసుకుంటున్నానండి, మీ ఇష్టం అండి. పచ్చిమిరపకాయలు ఉన్నాయి కదా, ఇంకా కారం ఎందుకు అనుకుంటే కారం వేయకపోయినా పర్వాలేదు. ఒక 1/2 స్పూన్ అండి వెనిగర్ వేస్తున్నాను అండి. చిల్లీ సాస్ వేస్తున్నాను. అండి సాసులు వేసిన తర్వాత మాత్రం కొంచెం హైలో పెట్టేసుకోండి. ఇప్పుడు ఇవి ఇందాక ఫ్రై చేసి పెట్టుకున్నాను కదండి, ఇవి వేసేస్తున్నాను. ఈ గ్లాస్తోనండి నేను 1 గ్లాసు అన్నం వండి పెట్టుకున్నానండి. ఇదిగండి చల్లగా చేసి పెట్టుకున్నాను, చల్లగా ఉండాలండి. నేనైతే నార్మల్ రైసే తీసుకున్నానండి, బాస్మతి రైస్ అయితే తీసుకోలేదు. బాగా మిక్స్ చేసి కొంచెం మిరియాల పొడి వేసుకుందామమ్మా, కొద్దిగా. ఒక 1/2 స్పూన్ చాలండి. అయిపోయిందమ్మా. ఇప్పుడు కొంచెం ఫైనల్గా ఇది కొత్తిమీర చల్లేసుకుందాము. ఇది మాత్రం అండి కలుపుకునేటప్పుడు హైలోనే పెట్టుకోవాలండి. చూడండి, ఇంకా ఎగ్ ఫ్రైడ్ రైస్ అయిపోయిందండి. మీకు సాసులు ఇష్టం లేకపోతేనండి, అది అంటే ఆరోగ్యానికి మంచిది కాదు అనుకుంటే ఇలా ఒక నిమ్మకాయన పిండేసేసుకోండి. కాకపోతేనండి చూడండి, ఫాస్ట్ ఫుడ్ స్టైల్లో చక్కగా మంచిగా కుదిరిందండి. మన పిల్లలకి ఇంట్లోనే చేసి పెట్టుకోవడం మంచిది కదండి. ఈ టైంలో బయటికి వెళ్ళి తెచ్చుకోవడం కూడా మంచిది కాదు కదండి. అందుకు ఇంట్లోనే చేసి మా పాప కూడా పెడుతున్నానండి నేను. సో గైస్, చూసారు కదండి ఎగ్ ఫ్రైడ్ రైస్ ఎలా చేసుకోవాలో. మీరు కూడా ట్రై చేయండి అండ్ కామెంట్ చేయండి ఎలా వచ్చిందో. ప్లీజ్ డూ లైక్, షేర్, సబ్స్క్రైబ్ టు అవర్ ఛానల్ అండ్ స్టే ట్యూన్డ్ ఫర్ నెక్స్ట్ వీడియో గైస్. బాయ్.